악공제주입니다. 월정해변 근처에 딱 제주도스러운 떡볶이 튀김 맛집 다녀왔어요. 좋아요부터 부탁드립니다. 2인 세트에 꽈리고추 대파튀김 추가하고 시원한 바다가 펼쳐지는 루프탑 구경 갔어요. 바다 보며 먹는 분식이라니 부럽죠? 제주 한치튀김 원조답게 바삭함이 예술입니다. 살짝 매콤하면서 학교 앞 분식집 스타일 그대로 제대로 먹을 줄 알죠? 특히 왕새우튀김이 미쳤어요. 머리부터 꼬리까지 남김없이 다 먹었네요. 야채 싫어하는 아이도 좋아해요. 주변에 예쁜 카페도 있답니다. 좋아요, 구독하고 찐 도민 정보 얻어가세요.